cái chị nick hay nó là nó ta một nó này chị nick gần cái nó là nó cũng nó sao mà đi phát như là cũng sao mà đi phát như là cái chị nick gần cái nó là nó ta một nó này chị nick gần cái chị nick anh em có Nicholas anh Nicholas cái tan phải mani anh Nicholas cái tan phải tu mani anh ấy Nicholas đọc Nicholas đọc pura sét ta Nicholas cũng có sét phải mani cũng có áp hay phải à ba lô khả cái phải à ba lô khả này phải tu mani cái ก็ปนักที่นี่นรกเนาะอันนี้ก็เลยสุดการไปตัวมันเนาะนรกนั่นที่นี่การนี่คุณน้องนายถึงแกเพราะว่าหายนรกนั่นหมายถึงสักการข้าพิสักการนรกนั่นที่นี่คุณน้องนายถึงก็ปนักแต่แกตามนรกนั่นคุณน้องนายก็นรกนายจงดีเอาปากกาไปกันนะแค่นี้ไอ้ที่ก็มองให้กันนะคะอันหนูปวดกันทักหนูปวดกันเยอะบ้างสักแค่คิดคิดโอเคเอาเนาะทีนี้ไปยันเลี้ยงโอ้โหทีนี้ไปยันเลี้ยงโอ้โหเอาเนาะอันหนูปวดกันเยอะบ้างสักแค่ที่หนูปวดกันมันบ้างไหมมาดิค่ะเกิดอะไรแต่คุณก็เลสเกิดอะไรบ้างกันสินะวันไหนถึงรีบก็นอนดับไข่กันชินายกันไข่ปีกอ้อบอใบบัวอ้อบใบบัวอังเนาะก็อ้อบอใบคล้ายยี่อ้อบอใบการมันอยู่วางไปได้แค่เนาะหลายคนสักค่ะก็หลายคนสักสุดค่ะแกมาวอชินาให้กี่กันค่ะใกล้วอชินมอให้กี่กันค่ะใกล้มอใบบัวปีกี่กันวันนี้หามอซุ่มกับใบบัวอ้อบอปีกี่กันมันไปได้แค่ไหนสักค่ะนี่มันค่ะนะก็ว่าเนาะอันนี้หนูตุ่มประกันค่ะใกล้ก็ว่าเนาะอ้อบอไฮร็อกอ๋อว่าให้รอการได้ข้าปีหน้านี้อ๋อว่าให้รอการได้ข้าปีหน้านี้ก็ติกุลาลังบอกรอข้าปีอะแต่ก็ยังจะรอการได้ข้าปีหน้านี้บอกไปเล็กแค่นึงคนนั้นบอกเพื่อนว่าก็ตุยยากใครกันนะก็ตุยคนรอยากใครกันนะนะก็บอกคนละเสียรอใครกุลาลังรอคุณแกก็ติรอการได้ข้าปีอะใครบอกคนละเสียยากใครกันนะก็ว่าให้รอการได้ข้าปีเพื่อนว่าก็ต้องไหนถึงจะว่าต้องไหนถึงจะสุกะเอ๊ะขอคนดับใครแล้วก็อ่อนอีกแล้วสิเนาะอันกันก็แล้วนะคุณเอาไปเนาะไหนตัวดีโอเคเอาไปเนาะอันนี้ตัวนั้นเรามุ่งมากค่ะนะอันเด็กเราอันนี้ก็เลยสุดท้ายค่ะจะก็เนาะการนะคะว่าคุณรักคุณก็มองกันใจเอาไปมองกันใจสิทธาหันก็จบเลยสิทธาหันก็จะมองกันใจเพราะสิทธาหันก็รีบบอกว่าซุ่มเข้าไปซุ่มเข้าไปก็มองอีกแล้วสุดท้ายไปจุดขั้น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 ไปจุดข
ว่าบ่ให้จะคักคักจะไหนกันนะตัวโอเคโอปะนะนรกอันนี้จุงกะตะกันนี้จุงกะตะกันพอจุงกะจุงกะหินเดนิกาเลสนะอันเจตินินิกาเลสเซตอันเจตินินิกาเลสเซตนรกมุขนะกะหกะมอไฮคลายเยนิกาเลสรอกานะนี่หกะसिन बरो रो दिसपन कुसुम दि दिसपन फुर दे गाय म हे निकले सपाना नि गाय जिपन फुर दिसपन कुसुम दि आसु पोंना ना आ ताना ने मु करो फुर कसे खापि ओ तो इ बुकुं बुकुं याखै के ना माने बुकुं पलो अपन बुकुं पलो मु बुकुं याखै के ना न आ का बुकुं याखै के ना नि आ मकन पडा साया अब हे रो फुर कसे आ सिन बरो रो तो इ निकले सपाने बु खापि ओ काति बरो दिसपन फुर दिसपन कुसुम दि पुलालांग के खापि आ ति निकले सपाय बरो फुर काय बुति हि खापि आ बरो पुलालांग कि खापि आ बरो फुर के सिन पडबा बे खापि ओ ति कुति रो खाने कुति रो खाने ति सेन रो खान खान खता ते कुति बो अंत याक याक पोलो रो ते पोला रे इया ति रो फुर कैसे बरो पुलालांग नि छोन तो बिछोन सिन दि बरो फुर के आ कुति याक पोलो रो पोला रे आ बा हेरो फुर सा खापि जे बता ति फुर से पुलालांग रो बिछोन सिन बर खापिना नमते र खापिना नि हु नुनो रमु गेते बा सिरियल लक बब हाय खापि अब आयन बर तो सति कोला लांगी आ मकल पना सिया थु सेकन वाति खापि आ दबा ति निकले को निकले शेर दोकाने खापि माने या बो हाय दे ओ तै फिल्म रको बतंग गरे गरे म खारा तिका ना काले ससम अहमद जाकनि नाकिना नरम नु गेते बा हि बर खाय मकल किटिंग किटिंग नि या खराय कना बर हु दा हकाय अब ति ओ बा हाय रो खापि सु बोन रमु गेते बा हकाय ता ना मा जागर बनो रुनु गेदो बा ए आ बाहाय रो खैसे बे निकाले सरो बाहाय रो काने खापि माने नाय खुगु बला बरो तो या खाय कना कम पगो ति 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 या बाहाय रो खस खापि लो काति स्पन फो डिस्पन सुंग दि कोला लांग रो खै अंतर काने खापि या निजि साख साख न निजि साख साख न अब सिना ना मा सुंग सि दङ आ साख सुंग साइमो ना गो बाहाय काने खापि ना आ खाय ओ को सुंग रो काय किसा ओ हुति रो खापि न खाय दो बा गोबना आ खाय आ ने किसा नाय ने गना बा वाओ आहोरे नाय थौसा का साचिन जुंका बाबो खा बिजक सुगो नाय थौसा सुगो हंगे मो बाबा खा बिजक सुगो रे नाय थौसा सुगा वाओ बोना के बस नु खना एका आबन आनी जे बि ने निकले स्पेटल आ निकले सेट न न रम खुल ता माने एता आं मो खाइ कान्या पालक सुका आन मो निकले सिंगा हंगे পাই মানে হিকাই মো পাইটো মানে কাণ কটা মহাই কাণ বালকছে কাণ ৰ মোক কাণ মই আনে আজি মহাই কাণ মই কথা কি কাণ খা মই মন খানা ওকে অবন ওকে ন ৰ অবন আনে যে তুমি নিকলেস পাই নিকলেস কাণ তুমি সেট কে কাণ মানে नारा नाय थुसा बायखिया साबाय दि गांखाय आंखितो आखाय त नाय थुसा गय पाइमै नार मा बुना थुसा गय निमो निकल सुनो से पाइनि माने गनाय गना वाव आखाय त नाय थुसा सुका नाय थुसा सुका ओरा सा नाय थुसा का गय का वा सबो नख सका नाय ख नख सका थुखै से बासा वय मा बासा सिनाय नख सका थुखै बासा वय से मा बासा सिनाय हे केवन अबन र नुखना आंदिनि नि हा निकल अस्पताल का माने निकल सुखु नाय थुसा सुका काय अबो ना ताबो के ताबो ना ताबो काय ताबो किसा गान साबै मुसानाय ताबो ना गान किसा साबै मुसानाय ताबो काय किसा ताबो किसा आखि त सहो नाय थुका नाय थुजा थुका अबो ना अनेक खा थुजा थुका अनेक नाय थुजा थुका ताबो ताबो गान सोय मुसानाय तुम दि उमाय ना
Jika kau mau nak tabuk kai, anjir ini nih tales petang dokannya yang habis sak suka, tegah kai. Apa nak kau kisah dosa boleh musak rana kau, jangan kau mau tabuk kai. Anak bisu puring di mana kau melia, tapi lain tu mau sawi malia. Teng teng ter teng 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 ter teng, ada dok tangi nih.Aro thangi nai mai thok nok liya khali brum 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 tu kitong bo mo kolog dalya tak lai tu ma no sa wi man liya teng teng ter teng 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 ter teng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  abona abona la luk khana nai thang mai thok zak suka nai thak zak suka nai si buri nai ma nai thok nok liyaOkay.เอาบ้างนะอันยังไหนไหนก็ได้นะขอไปไปถ้าอาใครก็อันเล็กไหนถึงสักกะอันมอหนึ่งก็เล็กก็ตามลงไปการมานี้การใกล้ไหนถึงสักมานี้อันไหนถึงสักชุ่มมานี้ใบเดนเอกเดสไทยเนาะชดสักกะหนึ่งก็น่ารักใกล้น่ารักไหนถึงสักใบจ้าขอไม่น่าสาบดีใกล้เอาบ้างนะแต่บุคคลน่ารักเนาะก็บนตาบุคไคตาบุคไคอันนี้ก็เลือกตากรรมในตาบุคไคที่สักการ์สบุยสักการะนักก็ได้ชิมกันเขียวนะปานิชาปานิชาเต็ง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 ปานิชาปานิชาเนี่ยวันนี้ก็ร้องอุ้งนังสินะจิบารีแท้มาต้องจิบารีแท้มาแล้วอย่าดูปะโอเคอาคันจะห้องใกล้ท่าปีจักรจะมุ่งตลาดทุกสักการ์เองก็นอนหลับมุ่งมากขนาดเองก็บ่นอนตาบุกให้ว้าวเองก็บ่นอนอันที่นี่มั่วมอหายนี่ก็จะนั่งช่วงกันไหนถูกสักสุกะมันถูกซึ่งมอหายว่ามอหายว่าช่วงการเย็บกว่าเหตุด้วยนอกรูปนะมอหายมอหายซิสเต็มมอหายกาลังว่าช่วงการเย็บกว่ามอหายซิสเต็มกาลังของเราไหนถูกสักกว่าการมาบนไหนถูกสักสุกว่ามอหายนี่ก็เลสกาลังเนาะกาลังของช่วงไหนถูกสักการขับขับอีสักค่ะเดี๋ยวก็ว่าน้องขับไม่เนี่ยขับอีสักคุ้มมาลงไปสุกันใครเดี๋ยวก็ว่าขับใครตอนนี้ฉันจะขึ้นไหมก็ไอ้ขบวนอันเจ็ดที่นี่อันเจ็ดที่นี่ก็เดี๋ยวมันก็เลสกันอันนั้นน้องไปเยอะไปที่ที่มันนี้แต่เรานุ่งมากขนาดกันก็ไอ้อันขบวนให้เราองค์ที่เราไปก็ส่งตกข้าวอยู่ให้ยาตัวบ้านอันนี้ที่เราใช้มันตรงที่เราบ้านอันนี้ข้าวที่ในอันนี้ที่เราใช้ตรงอันที่คนละล่างเราคุณก็เสียงที่เราบ้านข้าวที่เนี่ยเพราะเราเป็นชิ้นปูนบ้านเป็นข้าวที่เราคนละล่างเราเป็นชิ้นปูนชิ้นส่วนดีแต่ขบวนแบบนี้เนาะคุณที่เราไปข้าวที่เราบ้านแบบนี้เนี่ยมาให้ไปทุกครั้งคุณที่เราไปเมื่อนานนี่แหละเพราะสุดท้ายมันอันนี้ดำนะเขาเนี่ยดำนะคะแต่ก็ยังเราคุณมาขนาดไหนที่จะมีสมัครก็คุณที่เราไปเนาะอรุณหมดแรงคุณบางมานานเขาหมดดำตัวว่าแต่ต้องที่ขนาดแค่ไหนซึ่งจะต้องมาคุณที่เราไปเนี่ยแต่ก็ข้าวที่เราคุณที่เราบ้านก็เหตุแบบก็ว่าน้องสุดแล้วน้องชินายอันเจ็ดที่นี่นี่อันเจ็ดที่นี่เนี่ยก็ที่ดีเราคุณมาขนาดก็อันนี้เนี่ยก็เลยสุดท้ายการเลยการมานี่เห็นเราคนนั้นไหนที่ก็แบบผมไม่รู้ทำไปดีอาจจะดูเป็นอะไรแค่น้องหาไหนถึงจะสุกกันก็ว่าน้องชิจารุน้องชิลิจังชิลิบาย